ទី1 រិន ដេវីតកំពុងតែទស្សនាធននឹងឡៃក៏កំពុងតែតាមដានដូចគ្នាសម្រាប់ការប្រកួតរវាងអ្នកទាំងពីរនេះភួងឡាំងកូស៊ីនបងគុលក្រហមសឿនផៃសាន់បងគុលខៀវម៉ាត់ដៃចូលពោះទឹកពីដៃមិននេះយ៉ាងខ្ញួយដែរសម្រាប់រិនដេវីតមកជើងរបស់ភួងឡាំងកូស៊ីនសងវែងពីសឿនផៃសាន់ប្រាក់ទល់មួយហើយឆ្វេងបាទរបស់ថៃសាន់បាទដៃនេះរបស់ថៃសាន់បាទជើងថៃសាន់ចាប់គ្រាបានចាប់គ្រាបានចាប់គងរិនដេវីតចាប់គងរិនដេវីតហើយលោកជារដ្ឋាជោគហើយអស់មកកដាលបាទហៅមកកដាលងាយស្រួលបន្តការប្រកួតជើងទៅមកជើងមកជើងរិនដេវីតពីស្រ័យបាទពងឡាំងកូស៊ីនកូស៊ីនថៃសាន់មកជើងកូស៊ីនជើងកូស៊ីនថៃសានសងវិញសឿនថៃសានគេល្អដៃបាទកម្លាំងដៃគេនឹងគឺថាល្អណាស់បាទធ្ងន់ធ្ងន់បាទធ្ងន់ធ្ងន់បាទជាស្រ័យប្រិមិត្តអូយបែកបាទហើយមកកែងរបស់រិនដេវីនអាឡូកជារិតកំពុងតែជូតបាទជាស្រ័យហើយគុណភុងឡាំងកូស៊ីននេះនិយាយពីរឿងរិនដេវីតជាប់មាត់តែរិនដេវីតហើយកំពុងតែឲ្យលោកគ្រូពេទ្យពិនិត្យទីសិនបាទថាអាចបន្តការប្រកួតទៀតឬក៏មិនបន្តការប្រកួតអត់អីទេបាទបន្តការប្រកួតបានជាបន្តទៀតហើយក៏សូមគ្រូអធិស្ឋានដល់បណ្ដាប្រិមិត្តទូទាំងអ្នកជួយដល់កំពុងទស្សនាតាមការផ្សាយផ្ទាល់ផងព្រោះមិញនិយាយរិនដេវីតចង់ញាប់មាត់ដែរឥឡូវចូលទៅរិនដេវីតរហូតឡើយថៃសានថៃសានក៏មិនបងអង់ដែរបាទថៃសានថៃសានដើរចូលទៀតហើយថៃសានថៃសានថាមកកែងមួយនេះថាទុកជាការចងចាំឥឡូវថៃសានចង់សងមកវិញថៃសានមកជើងថៃសានថៃសាននេះទៀតគេទាត់ពោះណាបាទរិនដេវីតគេល្អកែងមកជើងរិនដេវីតជាស្រ័យបាទភួងឡាំងកូស៊ីននេះទៅតារិនដេវីតបាទដោយអត់ឈប់សោះហើយកូស៊ីនកូស៊ីនធាក់ទល់មួយឆ្វេងពីកូស៊ីនកូស៊ីនធាក់ទល់មួយទៀតយាយកូស៊ីនច្រើនមកបាទក៏លោជាប់ឈ្មោះកូស៊ីនវិញព្រងឡាំងកូស៊ីនតលសាររបស់លោកគ្រូសានសៅយ៉ាន់សិនដៃសានថៃសានដល់ដាចូលថៃសានដាចូលមកជើងរបស់ថៃសានដាក់បោកព្រួលថៃសានក៏ដាក់ឈាមហូរដាបដាក់ពេញមុខមកជើងថៃសានជើងរិនដេវីតអាយយោបែបបានក៏ត្រូវបានមកជើងថៃសានទៅដាចូលរិនដេវីតថយរកកន្លែងណាតដងទីសិនចាប់បានចាប់បានចាប់គង់របស់កូស៊ីនចាប់គង់ឆ្វេងកូស៊ីនចាប់ទឹកទី1 10ឆ្នាំសង្កស៊ី ISI Farm មានសញ្ញាសម្គាល់អសរ ISI Farm នៅក្នុងប័ណ្ណសង្កស៊ី ISI Farm ជាប់ធនជានិរន្តរ៍ ISI Farm ជាផលិតផលរបស់ក្រុមហ៊ុន ISI Steel ដាចូលទៅទៀតសើនថៃសានមកគុលខៀវបងគោក្រុមហ៊ុនឡាំងកូស៊ីនសើនថៃសាន់ក៏ត្រូវការជំនះដើម្បីរក្សាតម្លៃខ្លួនរបស់គាត់នៅក្នុងពូលគាត់ប្រកួត2ប្រកួតក្នុងនោះគាត់មិនបានប្រសពជោគជ័យទេចាញ់ទាំង2បាទចាញ់រិនដាវីតបងចាញ់ធុនអៀនឡៃបងបាទឥឡូវចាំមើលប៉ះភុនឡាំងកូស៊ីននេះឆ្វេងម្ដាយភុនឡាំងកូស៊ីនឆ្វេងជគួងកាច់ប្រវល់កាច់ទាញហើយរួញកោជគួងជួយភួនឡាំងកូស៊ីនជគួងស្អាមជគួងឆ្វេងជគួងរៀងខ្លួនលោកជារិទ្ធញែកបាយបន្តទៀតតាចូលទៅមួយមួយតាំងគុំហាក់ឆ្វេងមកជើងមិនឲ្យចូលតែតាចូលទៅមួយមួយទៀតបាទសើនថៃសាន់ទាត់ឆ្វេងបកកោមវាយឆ្វេងខាងលើអូយខ្ទាស់ជើងគេមិនដួលសុកចិត្តដួលខ្លួនឯងបាទអញ្ចឹងហ្មងបាទយ៉ាឆ្វេងមកជើងអូយចាក់ស្ដាំមកជើងខោឆ្វេងវាយឆ្វេងម្ដាយអូយមួយដៃចំជិបតលានដាតវាយឆ្វេងមួយចូលគុំតិចស្ដាំមួយទៀតអប់អប់ចង់គួងស្ដាំប្លាច់លោកអញ្ញាកដាលញែកអើវាយទៀតចុះវាយតែលោកគ្រូអូយចាក់ឆ្វេងមកជើងដាច់ផ្ងាជើងបាត់កែបបាត់ជើងកែបហ្មងអញអប់ជាប់ជគួងឆ្វេងជគួងឆ្វេងកត្រោងឡើងអោបជាប់លោកអញ្ញាកដាលោកជារិទ្ធសម្រួលទឹកទី2សើនថៃសាន់
พะสรำมาเจอคุณลังโกซินโจลจำมุกได้เซินไทสันเนยแต่มันควอลหรือก็ยุลปีปัญหาได้เตรมาเจอปนังไว้ปีใดตกสรำมาเจอเอาจบจงกงไทสันจงกงไทสันจงกงเชวงจงกงสามปีจงกงจงกงเชวงจงกงเชวงนี่คือล่อแมนเทนตาโจตะเตียดเซินไทสันเชวงเข้าเชวงไว้สนามมาได้โจลมกได้เนี่ยเชวงเนี่ยสนามลูกเชวงไทม์สนามมาได้เตียดปีได้ส่วนระบาดเซินไทสันตดสนามมาเจิงถอยตดสนามซองมาเจิงเหมือนบันคมตาโจลเติมมวยเชวงสนามปีได้ส่วนเนื้อทำไอเนื้อทำมันไอเทะเชวงมาเจิงโจลปัวกรงตดสนามคางกรามตดสนามมวยเจิงเหมือนอัตรีตาตังคมลูกเชวงแทมสนามปีได้จะข่วงเชวงมวยเด็ดตัวเจือจะข่วงสนามไทยซันจะข่วงเชวงคนลังโกสินไกงจบตึกตังไซไอซ์ไอพามาเริงมอมจบทุนนังอากาศเสียดกรุบกะลาเทศะสังกไซไอซ์ไอพามมีสัญญาสมกอเชียโซไอซ์ไอพามในบาทสังกไซสังกไซไอซ์ไอพามจบทุนเชียร์นิรันสังกไซไอซ์ไอพามเชียร์ประตูพอลบอกระมุนไอซ์ไอสตีลไอจัดตุนจุกงครับละอัลเล่มาตรังนี่ตุนจุกงตรังนี้ก็ท่าละอัลเล่มันตัวมวยไปซื้อไทยซันซื้อไทยซันบอลไอซ์ตามโจวานมุนไปยับบอลมาไกลบอลไทยซันจับกุ้งโกซินจับกึ่งปอกประตูไทยซันดาวโจวเทียดไทยซันดาวโจวเทียดตรวจกล่าวมวยไทยซันโกซินปกขาวมาไตสตามในโจวจอมกลุ่มเกียมเนี่ยได้กวีได้กวีได้ครับบอลได้โจวมาโกซินบอลบานมาได้โจวบานมุนไปจักชายไทยมามาได้ที่ระบอลโกซินพวงลังโกซินแถตุลมวยช่วยพิพงลังโกซินพวงลังโกซินทอยมากระดาลไทยซันได้ตามไทยซันได้ตามไทยซันนี่เกี่ยวกับป้าหึงกับปูกันเต็มกระดมเยอะยัยตาปะแปะมาได้นี่งาคราวแถตุลมวยปีโกซินไทยซันดาวโจทย์เดียดไทยซันดาวโจทย์เดียดไทยซันดาวโจทย์โกซินตอดสตามบานมวยแต่ตัวมวยแต่ตัวมวยของโกบานเต้ามาได้โจจักรบ่ไทยสันจากกุ้งโกสินลงเชียร์ได้ตัดชุบออกมากระดาประตูกาประกวดแต่ตัวมวยเป็นโกสินนั้นไอ้มาเช็ดตีให้เต้าบ่บานมาได้ไปจึงประตูลอดดุลตัวจุกงโจมาได้โกสินไปกุ้งจันลงเชียร์ได้ตัดชุบออกมากระดาประตูกาประกวดไปเทียดตอดเลือระบอกโกซินมาจึงสตัมไทยซันดาวโจลมาจึงโกซินเข้าฟอดมาจึงสตัมซองไว้ไปไทยซันอัตราด้วยเครียดแกตัวมวยไปโกซินเท้ามาไทยนี่อัตราไทยมามาจึงเดียดเต้าไทยซันดาวโจลเดียดแกตัวมวยบอกโกซินมาไปกัดบอกโกซินเต้าจอมกุมเกียมรอมันไทยซันดาวโจเทียบไทยซันดาวโจเทียบมาจึงกราวระบอไทยซันตอดกราวมวยตอดกราวมวยเทียบไทยซันซองเวงโกซินสตัมสตัมระบอไทยซันจับกุ้งโกซินจับกุ้งโกซินจับเครื่องบ้านจับกุ้งโกซินบานไปจับกุ้งต่อการประกวดหมัดประโอดใดคืนนี้จับกุ้งโกซินจับกุ้งไทยซันรุนบอกด้วยจ่าจังกราวโจลเวงป่ะโจลเวงโจลเวงโจลเวงต่อการประกวดเทียโจลเวงไปต่อการประกวดเทียดจึงโกซินจับตะกี้ที่ใบเอาตะกี้ใจกล้าวยังโจลมาแล้วตกตะกร้าโกวันเนี่ยเอาตะกี้มันตะปีนะติมาใบเนาะมาได้ตื้อมาจึงไทยมวยจึงกิจเพชรามาไว้หลังจังอะไรเนี่ยดักหาตาการขโมยมาเชวงข้าวเชวงเอาจบจะกุ้งพลังโกซินจะกุ้งพลังโกซินจะกุ้งเซินไทยซันโลกเชียร์รัฐสมรูลมากระดาไว้มันต่อเตี้ยสมเมตตาเลือกเขาไอ้จำเตยมาเลือกเตยสวนตอดนั่งเชวงเลือกจังไงเชวงมาไหนไปตักชายแทะเชวงมาเชิงมะนาวโจลยกมะนาวโจลข้าวเชวงเชวงเรียกล้วนสนามมาไหนเอาจบโอ้โหจุกข่วงสามโจปัวจุกข่วงเชวงลูกอัญญากระดาบบําใบ
ไว้เพะช่วยมาจึงตดช่วยข้างกระดมตดสนามมวยเตี้ยตดสนามซองซองสนามมาจึงระบาดเซินไทยซันเซินไทยซันจกสนามมาได้ผลลังโกซินจกงเซินไทยซันจกงช่วยโกซินจกงช่วยโกซินจกงสนามโกซินจกงช่วยโกซินไก่ปอไก่ปอแล้วเว้ยเมียนตุกรับอานี่ได้ป่ะได้ดาโจ้ตะเตียดช่วยมาได้ตดช่วยมาเชิงลูกช่วยมาได้เอาจบจะก่วงสนามจะก่วงสนามเตียดลูกอัญญากระดาบบําใบไว้มันต่อรอช่วยแทะช่วยไว้ไก่มวยนี่ละอ่อมแมนเตนกัดประวัติกัดกอร์มาจะก่วงช่วยมวยโจลปัวโอ้ยลูกอัญญากระดาบบําใบไว้มันต่อเตี้ยตบสนามมาจึงปัดคุ้มตดเฟงโจจะเอาจบจบกวงพุนลังโกซินไก่เซินไทยซันจะกวงพุนลังโกซินจะกวงกัวกัวเซินจะกวงพุนลังโกซินจะกวงสนามไก่เบาพิงบล้องเบาไก่เตะตามได้ป่ะอ้อจมโฮสายสปรามพิรตีจงกระดไทซันดาโจ้เทะช่วยตดช่วยพลังโกซินช่วยมาได้ไปตักสายพลังโกซินจุกวงพลังโกซินแกงเซอร์ไทซันจุกวงไทซันจุกวงพลังโกซินลูกอัญญากระดาสมรูลไว้มาต่อเตี้ยดาโจ้ตัวมวยมวยเตี้ยสนามมาได้โจ้มกเต่าเตี้ยได้รุ่งอับหนึ่งซองเวียนกัดก้อจุกวงช่วยเตียงกัดก้อจุกวงช่วยจุกวงสนามมวยโจ้โจ้ปัวมาตังคุ้มมวยมวยดาโจ้เตี้ยเธอมาเตี้ยเธอมาเตี้ยนะดังช่วยดำจะกวงจะดำจะกวงช่วยจะกวงเรียนจุ่มหรือชราอันปอสำราบาเตติจุนสร้างกระไซไอเอสไอพามมีนสัญญาสมกอลอาโซไอเอสไอพามเนยหนังบัดสร้างกระไซสร้างกระไซไอเอสไอพามชวบทุนชีนิรันสร้างกระไซไอเอสไอพามเชียร์พลัดตะพอลระบกระบนไอเอสไอสติลเชียนโจลดอตักจงกรายในขนมกาประกวดกูจงกรายเลือดสังเวียนอัตริกุลขมายไอเอสไอพามไอเอสไอพามไอโจจิกาประกวดจุ่มจงกรายในขนมปูลก็ระเวียงเสื้อไทยซันหนังพวงลังโกซินในขณะจักกุงระบอกโกซินจักกุงไทยซันจักกุงโกซินจักกุงไทยซันเมียนเตยเมียนเมาตักตีปรามเจ็ดตักจงกรายบรรทายบรรทาปัญญาเปรือกทับปัททูปัททอยเร่กระดับไวโยไวโยได้มาดองมาจึงไทยซันไทยซันดาวโจเดียดจากกุ้งระบอกโกซินจากกุ้งไทยซันจากกุ้งสตัมโกซินจากกุ้งสตัมไทยซันตัวจากกุ้งชกไปจึงดูอัดดูเลยโลกเชียร์รัฐชกไปซันออกมากระดาษเอาไว้ดีแต่ตัวมวยอัดเราเท่าจะนัดติดละอัลก็เติมปีไตตัวระบอกไทยซันมาจากกุ้งมวยระบอกโกซินจากกุ้งไทยซันจากกุ้งไทยซันและจากกุ้งโกซินจากกุ้งไทยซันเหมือนจากกุ้งโกซินมาต้อนอาเชตเต็งก็ไทม์จากกุ้งมวยเดียร์บอกโกซินจากกุ้งไทยซันไปปีกราวอยู่มาจารุนไทยบอกเชียมโฮดาบกรอมเนยแบบปนแอมมันต้อนอาเชตได้จ้องเปลี่ยนสนามไปตุกเชียอ่านุสาวรีก็ทักกาจองจำมโนประจบกาประกวดได้ปันไตปะบ้านแต่สำราไตซานก็ยังเตียบจังปะบ้าโฮบหรือกระทาวีสันทบมาเลโกซินนะไอโกซินปอจักกุ้งเถื่อมวยไหมโกซินไทม์มาจักกุ้งเดียดจับปะบอลบ้านปะบอลบ้านปะบอลบ้านนี่ปอดไก่โจลมวยจักกุ้งเต้าจักกุ้งมาพี่โกซินไทซานจักกุ้งสนามโกซินจักกุ้งสนามโกซินไอยุลไก่มวยมาไทซานกัวมันแต่จักกุ้งช่วยมาโกซินเดียดเลือกจักกุ้งปะจักกุ้งจักกุ้งโกซินจักกุ้งไทซานจักกุ้งช่วยโกซินเดียดโอ้ถ้าจ่องกุ้งจ่องกุ้งแล้วล่ะป่ะโดไว้เดียดแทะตัวมวยระบอกโกซินไทซานนาตาดาโจลตอดมาเชิงเตอร์มาเชิงเมามาไตระบอกโกซินปีจ่องกุ้งว่าระบอกไทซานรุนจานเชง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 ไอ้จับปานจับปานเกลี้ยตองนี้เกลี้ยตองนี้จ่องกุ้งระบอกโกซินไอ้จ้าเจนตะกร้าวลูกชีรัดจับจึงโกซินชวบอัดเอาตะนาดิว่ะเต้าตังปีเต้าตังเพเนเต้าตังพร้อมอัดตาญากระดาเลยโจวินโจวินมาโจวินโจวินปะตอกาปกติว่ะมายืนทัวยอนไงทมบ่าเชื่อเวียงทัดทะเลอย่างนั้นไปเตยตือตามยอตือตามยอว่ะนั่นแกฮาวเวรังตาเอา
องเฮ้ยรองตาหรือไงอาจจะใส่ประมาณยืนยืนยืนตอนกลาโก้ปะตอกาประกวดจีปะตอแทะตุ้มมวยระบาดพวงลางโกซินปีจึงระบาดพวงลางโกซินเชื่อนสายสันโชว์บอกใกล้มวยจับตัดติดพรำใจกรมเตียงพรำรูปดอลลัตพอลชนะจังต่อยไอคิชันพรำต้นลังโซนบานเตลเลอร์บังเกอร์กรอฮ์พวงลางโก